여기 또 이제 아빠. 쟤는 여기. 바다가 혼나니까 저렇게 손으로 보고 옆에 가서 막 안 돼. 엄마 그만 성격 나빠져. 그냥 여기다 놔. 아자자. 태연아, 리모컨이 안 잡혀? 어이구. 포기. 힘 빠졌어. 다리 이렇게 잘하네. 막 어떻게 잡으려고 막 다리를 퉁퉁 거려. 또 일어나? 표정 되게 웃기다. 엄마 애기 성격 나빠져. 그래. 잡았다. 저 보세요 한번. 그래서 안 나가야. 입으로 들어갔어. 지지. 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 잡기만 해? 다리.